చేయాలి. అసలు తను ఎలా ఉందో ఏం చేస్తుందో ఏమోలే, స్పెషల్ మనిషైనా కూడా మనకేముంది మామూలే. కళలు తెలుసా ఏమో బహుశా, కవిత మనిషా కలల హంస, మనసు కొంచెం తెలుసుకుంది కలిసిపోయే మనిషిలాగా. మంచి పద్ధతంటూ ఉంది, మదిని లాగుతున్నది ఎంత ఎంత వింతగున్నది. వెన్నెల్లో హాయ్ హాయ్, మల్లెల్లో హాయ్ హాయ్, వరాల జల్లే కురిసే. తప్పెట్లు హాయ్ హాయ్, ట్రంపెట్లు హాయ్ హాయ్, ఇవాళ మనసే మురిసే. మే నెలలో ఎండ హాయ్, ఆగస్టు వాన హాయ్, జనవరిలో మంచు హాయ్.